자, 그 다음에 뭐 이거 안 되는 거 이런 거는 뭐 다들 아시니까 이건 더 이상 하지 않을게요. 자, 지우개 가져가는 게 좋고요. 샤프심 가져가는 게 좋습니다. 샤프심은 바꿔서 쓰는데 샤프펜은 안 됩니다. 샤프펜은 거기서 주는 거 써야 돼요. 그 샤프펜을 왜 주냐고 세금 내고 왜 이 짓거리 하냐고 하시는데 이거 저 옛날에 그 2000, 한 15년, 아이고 20년 다 됐네요. 2003년도인가 2004년도에 부정 사건이 있었어요. 부정이 있었는데 그때 전자제품에 대한 게 논란이 됐거든요. 광주에서 핸드폰 문자 메시지로 해가지고 답을 주고받는 바람에 난리가 뒤집어졌어요. 근데 샤프 중에요. 이렇게 영어 단어를 이렇게 밑줄을 딱 그으면 여기 뜻이 딱 나오는 샤프가 있어요. 그래서 샤프를 줍니다. 근데 샤프심은 바꿔 낄 수 있어요. 그것도 역사가 있습니다. 한 8년쯤 전에, 8년쯤 된 것 같은데, 수능 시험장에서 애들이 샤프심이 계속 부러져 가지고 난리가 난 적이 있어요. 중국산이 납품돼 가지고 그 다음부터는 샤프심 키우는 거 다 허용합니다. 됐고 요 컴퓨터용 수정 이거 사인펜 이거는 자기 거를 써도 되는데 굳이 그러실 필요가 없어요. 그리고 이거 잘못되면 본인 책임입니다. 그리고 수정 테이프는 일반 용하고 똑같습니다. 그런데 감독관이요. 매 교시마다 수정 테이프 5개씩을 갖고 들어가요. 그래서 학생이 이렇게 손 들면 수정 테이프 갖다 줍니다. 근데 본인 거 써도 무방합니다. 이거는. 다른 거는 뭐 특별한 거 없고 그냥 기재된 거 사용하시면 되고요. 그다음에 그 선택 과목 순서 바꾸면 안 되는 거 그런 거 알거든요. 그런 거 학생들 수능 시험장 처음 가봐서 그런데 우리 저 모의고사나 모평 같은 거 볼 때요. 4교시에 보면 1선택하고 2선택이 있거든요. 그럼 거기에 과목 마킹이 있어요. 수능 시험장 OMR 마크엔 과목 마킹이 없습니다. 그냥 자기가 미리 신청했죠. 그러니까 수험표에 딱 보면 1선택 무슨 과목, 2선택 무슨 과목 딱 나와요. 그거대로 그대로 하게 돼 있습니다. 그래서 순서를 바꾸면 안 돼요. 네. 그게 중요한 거고요. 이건 다 좋은데, 자, 안경을 끼는 학생은 안경 닦기 가야겠죠? 안경 닦기 가져가야겠죠? 자, 드디어 오늘 그게 가장 핵심적인 거. 이거 어머니 무슨 말인지 아세요? 이거 가채점표. 가채점표. 그 수험표 뒤에다가 해가지고 옛날에 많이 해보셨죠? 이거 80년대 중반 학력고사 때부터 유행했던 겁니다. 있잖아요. 지금 요즘 애들한테 가채점표 쓰면은 병신이라고 그러거든요. 이게 그러니까 예전에 80년대하고 90년대 있죠. 이걸 썼던 이유가 있어요. 그러니까 원래 어떻게 되냐면 옛날에는 수능 시험을 보면요. 성적이 12월 20일 근처에 나왔어요. 그리고 대학 원서 접수가요. 다다음 날부터예요. 그러니까 성적이 딱 발표되잖아요. 그 다음 날이나 다다음 날부터 바로 원서 접수해요. 그리고 80년대, 90년대, 98년도 전까지는 오프라인 원서였어요. 그러니까 서점에서 원서 저 대입 원서 사다가 해가지고 막 우편 발송하고 이거고 98년도 넘어가면서 온라인으로 바뀌기 시작했거든요. 근데 그때도 마찬가지예요. 90년대 말까지도 수능 성적이 발표되면 대입 원서 마감이 크리스마스 전후였어요. 원래는. 그러니까 학교 선생님들이나 보통 선생님들 입장에서는 성적이 발표된 걸 갖고 입시 상담을 할 시간적 여유가 없어요. 그래서 가채점표를 써서 그걸 갖고 예비 상담을 다 해놓은 상태에서 그와 똑같으면 원래 계획대로 딱 쓰고 이랬던 거거든요. 근데 그 15년쯤 전인가 그 이제 이 채점 기술이 발달했잖아요. 네, 하고 지금은 이미지 스캔식입니다. 그림은 딱딱딱딱딱 스캔 그 그림 파일로 떠가지고 착착착 인식을 하거든요. 굉장히 빨라요. 그래서 지금은 이번에는 어떻게 되냐면요. 12월 9일 날 금요일 날이거든요. 이때 성적 발표해요.
그리고 정시 원서 마감이 1월 2일. 그러니까 대개 수능 성적이 발표가 되고 난 다음에 3주에서 4주 정도 시간이 있어요. 사이에. 그러니까 상담이 충분히 되고도 남거든요. 근데 이걸 써오라고 해요. 그러니까 그거예요. 궁금하니까 우린 궁금하니까 그 써오라고 하는 거예요. 근데 얘네들은 자기 목숨만큼 소중한 그 시험 시간에 이 짓을 하고 있는 거예요. 이거 바보짓이죠 이거. 옛날에는 이걸 어떻게 할 수가 없어가지고 가채점표를 막 써서 오라고 했는데 저는 어떻게 했냐면은 쓸 생각도 하지 마. 특히 1교시는 절대 쓰지 말라 그래요. 나중에 수학 풀었는데 뭐 더 이상 못 푸는 거 있고 그다음 뭐 한국이나 이런 데서 뭐 시간 남으면 그냥 주르륵 쓰든지 한 1, 20초면 쓰거든요. 그냥 쭉 다 쓰면 돼요. 근데 그냥 걷어가기 바로 직전에. 근데 1교시는 아예 쓸 생각하지 말라 그래요. 그리고 이거 그 수능 딱 끝났잖아요. 그러면 성적 발표 때까지 아무 생각하지 말고 놀라 그래요. 그리고 걱정은 그때부터 하면 됐다고. 응, 걱정은 그때부터 하면 된다고. 근데 갑자기 성적이 어느 게 안 나왔으면 엄마한테 마킹 실수한 것 같아. 이렇게 핑계 대라고. 이렇게 얘기하거든요. 이게 뭐냐면 걱정했다고 해서 되는 것도 아니고 수능 성적을 바꿀 수 있어요, 없어요? 없어요. 만약에 내가 도저히 난 납득이 안 가 해가지고 충청북도에 가가지고 진청으로 가가지고 평가원에 찾아갔어요. 저 OMR 카드 보겠어. OMR 카드를 볼 수 없습니다. 그럼 감사원이 와야 돼요. 개인이 가면 A4지에 자기가 각 문항 뭘 마킹했는지 표시해서 나와요. 1번에 몇, 2. 그게 나와요. 그래서 보면 이자로 표기된 게 있거든요. 다 에러 난 거예요. 아까 제가 마킹 잘하라고 하는 게 이런 거거든요. 가채점 하는 거 아닙니다. 학교에서는 저는 그 생각 들어요. 관성입니다. 작년에 해놨으니까 하는 거고 왜 하는지는 고민 안 해본 거예요. 이거 하는 거 아니에요. 그러니까 아무리 몇 년을 생각해봐도 이거 하는 건 바보짓이에요. 절대 쓰지 말라 그래. 그 다음에 여기 나만의 컨트롤 수단 있죠. 여기서 중요한 거 하나 얘기 드릴게요. 무슨 말이냐면은 자녀분한테 가서 꼭 그 얘기 하셔야 돼요. 눈 감지 말라 그러세요. 제발. 수능 시험장에서 10분 전에 OMR 카드 나눠주고 문항지 딱 나눠주거든요. 그 다음에 눈 감고 차분히 대기하라고 하세요. 방송으로 그렇게. 절대 눈 감으면 안 됩니다. 그러니까 눈 감았다가도 떠야 돼요. 눈 감고 지금 하면 2분만 계셔 보실래요? 자기 심장 소리를 듣게 되실 겁니다. 그러니까 애들이 어떻게 보면 이거 엄청 강조하거든요. 절대 눈 감지 말라고. 그러니까 눈 감았다고 떴다 감았다 떴다 하고 앞에서 애들한테 뭐라고 얘기냐면은 처음에 딱 시험지 나눠주면 인쇄 상태 확인하라 그래요. 그러면 어떻게 하냐면 다른 교실은 없는데 1교시가 가장 문제되거든요. 딱 가서 다 필요 없고 그냥 2장 한꺼번에 넘겨가지고 독서 파트에 뭐 나왔는지 빨리빨리 보고서 탁 닫으라 그래요. 그러면 그때 머릿속으로 생각할 때 눈 감지 말고 앞에 보면서 독서에 뭐 과학 지문 뭐 나왔으니까 이거 힘들 것 같은데 이 생각을 하는 게 낫는 거예요. 하고 이건 먼저 제끼고 뭐 뒤에 화작을 먼저 풀고 어떻게 해야겠다 이런 구도를 잡아야 되는데 눈 딱 감고 있잖아요. 처음에는 큰 숨을 쉴 거예요 아마. 근데 조금 한 1, 2분 지나면요. 이게 고사장이잖아요. 감독관들의 그 숨소리와 발소리가 들리고요. 작은 소리가 다 들립니다. 무슨 말이냐면은 학생이 청각이 예민해지고 시각이 둔해져요. 근데 시험은 청각으로 보는 게 아니고 시각으로 보는 거거든요. 그리고 조금 있으면 내 심장 소리가 들리기 시작하면 끝난 거예요. 내 심장 소리가 들리는 순간요. 심장 소리가 더 커집니다. 급긴장합니다. 저희 학원은 작년에 이거 그렇게 얘기했는데 가서 진짜 눈 감고 진짜 1교시 완전 박살나네요. 지금은 다시 공부거든요. 1교시 8등급 나와버렸는데 어떡할까요? 1, 2등급인데. 그러니까 어떻게 보면 이번엔 우왕청 시험 먹고 테스트 해보니까 해롱해롱 해서 안 되겠다. 그러면 액상으로 바꿔보고 이번엔 절반만 먹어보고
별쇼를 다 해요. 그러니까 뭐냐면은 긴장이 안 됐던 애들도 수능 시험장 가서 1교시 시작할 때는 내 심장 소리를 듣는 순간은 거의 8, 90% 학생들. 그러니까 눈 감지 말라고. 그러니까 자기 마인드 컨트롤이라는 게 지난 거 생각하지 말고요. 앞으로 있는 것만 생각하고 친구들 만나도 야, 뭐 친구들 그 얘기해요. 야, 아까 야, 무슨 거 나와? 막 이러잖아요. 다 쓸데없는 말 하고 있는 거야. 야, 오늘 영화 보러 뭐 갈까? 그게 더 중요한 거야. 그렇죠? 그 지난 걸 막 생각하는 것 자체가 잘못된 거고, 아, 내가 시험을 시작할 때 제일 처음에 아, 이거 먼저 보고 그다음 뭐 하고 그다음 뭐 하고 아, 몇 분 정도 하고 자기가 훈련됐던 거 있죠. 그거를 더듬어서 생각하는 게 가장 좋습니다. 그리고 눈을 감는 순간 긴장해요. 오후에는 상관없습니다. 오후는 상관없는데 1, 2교시는 특히 그때 막 3, 4교시 망치는 학생은 별로 없어요. 1교시 망치면은 그냥 시험 끝나거든요. 그러니까 그거에 대한 걸 굉장히 중요시하셔야 돼요. 이거를. 여기까지가 수능 당일 주의사항입니다. 이건.